हेलो मै डियर स्टूडेंट्स, सी द वन ऑफ द एग्जांपल चूँ एग्जांपल एफ ऑफ एक्स इज इक्वल टू सी इंटू ई पावर माइनस एक्स इच्छा इकड़ वन लेस दैन एक्स लेस दैन टू अना फाइंड सी वाल्यू कीन कौली वेरियंस अने मन की फाइंड आउट चेयर ओके सो मन को मीन वाल्यू फस्ट सी वाल्यू कबी वाट इज़ द सी सी अने मैं एला फाइंड आउट सो सी कौलेंटे मैं इच्छा फंक्षन एदे आ फंक्षन वन की ईक्वल उ ये इंटरवल्स मध्य उन्ना अंत वन काम टू इंटरवल्स मध्य एफ ऑफ एक्स फंक्षन सो काबट्टी मन की इंटीग्रल वन टू टू सी इंटू ई पावर माइनस एक्स डीएक्स दैट इज इक्वल टू वन की ईक्वल ओके सो दी इंटीग्रेट चेस्तां ई पावर माइनस एक्स ई पावर माइनस एक्स लिमिट्स वन टू टू दैट इज इक्वल टू वन सो सी इंटू सो अपर लिमिट ई पावर माइनस टू माइनस ई पावर माइनस वन दैट इज इक्वल टू वन सो माइनस तो मल्टीप्लाई चेस्ते एमोस्तुंदी माइनस इंटू माइनस प्लस अवुतुंदा इदंता मल्टीप्लाई चेस्ते इनकोसे डिवाइड चेस्तुंदी सो काबट्टी वन बाय ई पावर माइनस वन माइनस ई पावर माइनस टू सो दिस इज द सी वैल्यू ओके नेक्स्ट अलागे एम कनुक्कोमन्नाडु मनं सो काबट्टी मनकु मीन वाल्यू अनेदी मनकि सी वाल्यू अनेदी वच्चिंदि नेक्स्ट एम कनुक्कोवाल मनं मीन वाल्यू कनुक्कोवाल सो मीन वाल्यू इज ईक्वल टू मीन मीन अंटे म्यू म्यू इज ईक्वल टू इंटीग्रल लिमिट्स एम इक्कड 1 टू 2 एक्स इंटू गिवन फंक्शन ई पावर माइनस एक्स डीएक्स ओके दैट इज ईक्वल टू सी अने वाल्यू मन को इंटीग्रेशन बाय पार्ट्स एक्स एज इट इज रास्ता ई पावर माइनस एक्स ई पावर माइनस एक्स सो एक्स डेरिवेटिव वन अवुतुंदी ई पावर माइनस एक्स माइनस ई पावर माइनस एक्स अंटे माइनस इंटू माइनस प्लस अवुतुंदी ई पावर माइनस एक्स सो इदेम चेस्तावु इदि प्रोडक्ट चेस्तावु इक प्लस माइनस ओके सो सी इंटू एक्स ई पावर माइनस एक्स माइनस ई पावर माइनस एक्स सो लिमिट्स वन टू टू वन टू टू दैट इज इक्वल टू टू अने दाने सब्स्टिट्यूट चेंजी एम चेस्तो इकड़ा माइनस इकड़ा टू ई पावर माइनस टू ओके माइनस ई पावर माइनस टू अपर लिमिट माइनस लोअर लिमिट वन सब्स्टिट्यूट चे ई पावर माइनस वन e power minus 1 okay that is equal to c into e power minus 2 e power minus 2 ikkada em ostundi minus 3 e power minus 2 okay idi cancel avutundi kada 0 so kabatti manaki em ochindi ikkada minus c into minus 3c e power minus 2 3c e power minus 2 ochindi okay c ante already manaku telusu kabatti फाइ लास्ट मन दी सब्स्टिट्यूट सरपोतुंदि सो इक मैं एम चेसाम इक मीन वाल्यू मन फाइंड आउट दिस इज कॉल्ड ए म्यू इंका एम कनुक्कोमन्नाडु अनुको वेरियंस कनुक्कोमन्नाडु सो वेरियंस फार्मूला एमी वेरियंस इज ईक्वल टू रो स्क्वायर अंटे एमी इंटीग्रल लिमिट्स एवैते उंटायो अवि 1 टू 2 एक्स माइनस म्यू एक्स माइनस म्यू इंटू एफ ऑफ एक्स डीएक्स म्यू स्क्वायर वेरियंस फार्मूला एक्स माइनस म्यू होल स्क्वायर एक्स माइनस म्यू होल स्क्वायर माइनस ओके मन की वेरियंस फार्मूला ओके सो काबट्टी इदि एला उंदी मनकु ए माइनस बी होल स्क्वायर लागा उंदा लेदा ए माइनस बी होल स्क्वायर सो काबट्टी इंटीग्रल वन टू टू एक्स एक्स वाल्यू एमुंदी मनकु एक्स एज इट इज अलागे वस्तुंदी एक्स माइनस म्यू होल स्क्वायर एफ ऑफ एक्स अंटे एमी सी इंटू ई पावर माइनस एक्स सी इंटू ई पावर माइनस एक्स डीएक्स ओके सो सी अनेदी कांस्टेंट काबट्टी सो वन टू टू वन टू टू इंकेम मिगुलुतुंदी इक्कड एक्स माइनस म्यू होल स्क्वायर ई पावर माइनस एक्स डीएक्स ओके सो दीन इंटीग्रेशन बाय पार्ट्स अप्लाई अंटे एक्स माइनस म्यू
హోల్ స్క్వేర్ యాజ్ ఇటీస్గా ఉంటుంది. ఈ పవర్ మైనస్ ఎక్స్ చేస్తే మైనస్ ఈ పవర్ మైనస్ ఎక్స్. దీన్ని డెరివేషన్ చేస్తారు, చేస్తే ఏమొస్తుంది 2 × x మైనస్ మ్యూ. దీన్ని ఇంటిగ్రేట్ చేస్తే ఏమొస్తుంది, మైనస్ వస్తుంది కాబట్టి మళ్ళీ ప్లస్ అయిపోతుంది. దీన్ని ఎక్స్ చేస్తే 1, మ్యూ కాన్స్టెంట్ 0. దీన్ని ఇంటిగ్రేట్ చేయండి ఈ పవర్ మైనస్ ఎక్స్. సో ఇవి రెండు ప్రోడక్ట్ చేస్తారు, ప్లస్ మైనస్ ప్లస్. ఓకే, ఏమొస్తుంది మనకి ఇక్కడ, మైనస్ ఎక్స్ మైనస్ మ్యూ హోల్ స్క్వేర్ ఈ పవర్ మైనస్ ఎక్స్. ఇదేమొస్తుంది, మైనస్ 2 × x మైనస్ మ్యూ ఈ పవర్ మైనస్ ఎక్స్. ఓకే, ఇది మైనస్ 2 e పవర్ మైనస్ x. ఓకే, 2 e పవర్ మైనస్ x. ఓకే, సో లిమిట్స్ ఏముండే మనకు, లిమిట్స్ ఏమి, 1 to 2. ఏమిది, 1 to 2. సో ఎక్స్ ప్లేస్లో అంతా ఫస్ట్ 2 సబ్స్టిట్యూట్ చేయండి. ఇది మైనస్ 2 − μ² e పవర్ −2, మైనస్ 2 − μ² e పవర్ −2, 2 e పవర్ −2 అప్పర్ లిమిట్, మైనస్ లోయర్ లిమిట్ 1 తీసుకో సబ్స్టిట్యూట్ చేయండి. ఏమొస్తుంది, మైనస్ 1 − μ² e పవర్ −1, మైనస్ 2 − μ² e పవర్ −1, మైనస్ 2 e పవర్ −1. ఓకే, దిస్ ఈస్ ద అప్పర్ మైనస్ లోయర్ లిమిట్. దాట్ ఈజ్ ఈక్వల్ టు, చూడండి ఇక్కడ 2 − μ e పవర్ −2 కామన్ తీసుకోవచ్చా, e పవర్ −2 కామన్ తీసుకుంటే ఇక్కడ ఏమొస్తుంది, ఇక్కడ మైనస్ 2 − μ − −4 + 2 μ − 2. సో మైనస్ e పవర్ −1 కామన్ తీసేస్తే ఏమవుతుంది, ఇది మైనస్ 1 − μ² ఇది మైనస్ 2 + 2 μ. ఓకే, నెక్స్ట్ ఇక్కడ ఏముంది మనకు, మైనస్ 2. దాట్ ఈజ్ ఈక్వల్ టు e పవర్ −2, ఎక్స్పాండ్ చేయండి, మైనస్ 2² అంటే 4 ప్లస్ μ² a² + b² − 2ab అంటే 4 μ, మైనస్ 4 + 2 μ − 2, మైనస్ e పవర్ −1, ఇది మైనస్ 1 + μ² − 2 μ, ఇది ప్లస్ 2 μ − 2, ఇది మైనస్ 4. ఓకే, దాట్ ఈజ్ ఈక్వల్ టు e పవర్ −2. చూడండి ఇక్కడ మైనస్ 4, ఇది ఒక మైనస్ 4, 8 మైనస్ 2 అంటే మైనస్ 9. ఓకే, ఇక్కడ మైనస్ μ² మైనస్ ఇంటూ మైనస్ 4 μ, ఇది ఒక 2 μ అంటే 6 μ. ఓకే, సో ఇక్కడ ఏమొస్తుంది, ఇక్కడ మనకు మైనస్, చూడండి ఇక్కడ మైనస్ ఇంటూ మైనస్ ప్లస్ అవుతుంది, ఇక్కడ మైనస్ ఉంది కదా, ఇదేమిది 2 μ. ఓకే, ఇది మైనస్ 1, ఇది ఒక ప్లస్ 1, ఇది ప్లస్ 2, మైనస్ e పవర్ −1. ఇక్కడ మైనస్తో మల్టిప్లై చేస్తే మైనస్ μ². ఓకే, మైనస్ ఇంటూ మైనస్ ప్లస్ 2 μ, ఇది ఒక 2 μ, 4 μ. ఓకే, అదేవిధంగా ఇక్కడ ఏమొస్తుంది, ఇది మైనస్ 1, ఇది ఒక మైనస్ 1, ఇది ఒక మైనస్ 4, మైనస్ 5. ఇది మైనస్ 1, ఇది ఒక మైనస్ 4, మైనస్ 5. ఓకే, దిస్ ఈజ్ ద వేరియన్స్. ఏమిది, వేరియన్స్ అనేది ఫైండ్ అవుట్ చేసాం. ఓకే, ఇక మ్యూ అంటే ఏంటి, సో వాట్ ఈస్ ద మ్యూ, మ్యూ వాల్యూ కావాలనుకుంటే మనకు ఆల్రెడీగా ఇక్కడ తెలుసు ఏమి, చూడండి ఇక్కడ మ్యూ అంటే −3 c e పవర్ −2 రాసుకోవచ్చు. మ్యూ ప్లేస్లో ఏం రాస్తారు, ఇక్కడ మ్యూ ప్లేస్లో ఇక్కడ సబ్స్టిట్యూట్ చేస్తారు, ఇక్కడ సబ్స్టిట్యూట్ చేయండి ఇక్కడ. సో వేరియన్స్ ρ² ఈజ్ ఈక్వల్ టు
మ్యూ ప్లేస్లో సబ్స్టిట్యూట్ చేస్తారు ఇక్కడ. ఈ పవర్ మైనస్ టూ ఇంటూ మైనస్ నైన్ మైనస్ మ్యూ, మ్యూ అంటే మైనస్ త్రీ సి ఈ పవర్ మైనస్ టూ, మైనస్ త్రీ ఈ పవర్ మైనస్ మ్యూ స్క్వేర్, మ్యూ స్క్వేర్ కదా ఇక్కడ, త్రీ సి ఈ పవర్ మైనస్ టూ. ఇక్కడ స్క్వేర్ ఉంది కాబట్టి స్క్వేర్ ప్లస్ సిక్స్ టు మ్యూ మైనస్ త్రీ సి ఈ పవర్ మైనస్ టూ మైనస్ ఈ పవర్ మైనస్ వన్ మైనస్ మైనస్ త్రీ సి ఈ పవర్ మైనస్ టూ హోల్ స్క్వేర్ ప్లస్ ఫోర్ ఇంటూ మైనస్ త్రీ ఈసీ మైనస్ టూ మైనస్ ఫైవ్ మైనస్ ఫైవ్. నెక్స్ట్ సి వాల్యూ అంటే మనకు తెలుసు కాబట్టి ఇక్కడ సి వాల్యూ ఏదైతే వచ్చిందో అది తీసుకొని సబ్స్టిట్యూట్ చేస్తాం. ఓకే, సో దాట్ ఈజ్ ఈక్వల్ టు రో స్క్వేర్ ఈజ్ ఈక్వల్ టు ఈ పవర్ మైనస్ టూ, ఇది మైనస్ నైన్, త్రీ స్క్వేర్ అంటే ఏమొస్తుంది నైన్, నైన్ సి స్క్వేర్ ఈ పవర్ మైనస్ ఫోర్ మైనస్ ఎయిటీన్ ఈ పవర్ మైనస్ టూ. ఓకే, సో నెక్స్ట్ మైనస్ ఈ పవర్ మైనస్ వన్ ఏమొస్తుంది ఇక్కడ, మైనస్ త్రీ స్క్వేర్ అంటే నైన్, నైన్ సి స్క్వేర్ ఈ పవర్ మైనస్ ఫోర్ మైనస్ నైన్ సి స్క్వేర్ ఈ పవర్ మైనస్ ఫోర్ మైనస్ ఇదేమొస్తుంది ట్వెల్వ్ సి ఈ పవర్ మైనస్ టూ మైనస్ ఫైవ్. ఓకే, దిస్ ఈజ్ ద మెయిన్. ఓకే, స్టాండర్డ్ డీవియేషన్ కావాలంటే ఏమి, దీనికి వచ్చిన ఆన్సర్కి రూట్ వేస్తే స్టాండర్డ్ డీవియేషన్, ఒకవేళ అడగలేదు, ఒకవేళ అడిగితే ఏం చేస్తారు, వచ్చిన ఆన్సర్కి రూట్ వేసుకోవాలి. స్టాండర్డ్ డీవియేషన్ అంటే ఏమి, ఇక్కడ వేరియన్స్కి, వేరియన్స్కి రూట్ వేసినట్లయితే స్టాండర్డ్ డీవియేషన్ ఫార్ములా ఏమి, దట్ వేరియన్స్, దిస్ ఈజ్ ద, మనకి ఆల్రెడీగా మనకి ఇక్కడ సి వాల్యూ కూడా తెలుసు కాబట్టి ఈ సి వాల్యూ ఇక్కడ సబ్స్టిట్యూట్ చేసేస్తే సరిపోతుంది అనమాట. ఈ విధంగా మనం మీన్ కానీ, వేరియన్స్ కానీ, స్టాండర్డ్ డీవియేషన్ కానీ, సి కానీ ఇలాంటి వాల్యూస్ చేయాలంటే అన్నీ కూడా ప్రతి ప్రాబ్లము ఇలాగే ఇంటిగ్రేట్ చేస్తూ వెళ్ళాలన్నమాట. ఓకే, సో దిస్ టాపిక్ ఈజ్ ఓవర్, ఐ విల్ గో ఫర్ అనదర్ ప్రాబ్లం. ఓకే.